రానికుండా ఆపుతాయి. కాదుకూడదని లోనకెళ్తే చంపి బయటేస్తాయండి. తేనెటీగల ఫార్మింగ్ ఎలా చేస్తారో ఇప్పుడు చూడండి. మీకు నేను వీడియో చూపిస్తా, ఒకసారి చూపిస్తారా? వర్కర్ బీస్ అనేవి 42 రోజులు బతుకుతాయి సార్. రేత్రింబవళ్ళు వర్క్ చేసి లైఫ్ మొత్తం మీద కూడా 1 స్పూన్ తేనె మాత్రమే కలెక్ట్ చేస్తుంది. లైఫ్ టైం 1 స్పూన్ 42 డేస్ వర్క్ చేస్తుంది. ఇది 42 డేస్ లో కూడా వాటి సిండికేట్ గా వర్క్ చేసుకుంటూ ఉంటాయి. ఇట్లా ఎదురు హోల్ ఉంటుంది, హోల్ ద్వారా వెళ్తుంటే ఆ హోల్ ద్వారా వస్తుంటాయి. అది వాటి సిండికేట్ గా వర్క్ చేసుకుంటాయి. కొన్ని వెళ్ళిపోయి వాటర్ తెచ్చుకుంటాయి, కొన్ని వెళ్ళిపోయి మకరందం తెస్తుంటాయి, కొన్ని వెళ్ళిపోయి పోలన్ గ్రెయిన్స్ తెస్తుంటాయి, కొన్ని ఏమో రాణిగా పెట్టిన గుడ్డును పొదుగుతుంటాయి. తీసుకొచ్చిన మకరందం కూడా డైరెక్ట్ గా తేనె కాదు, వాటర్ రూపంలో ఉంటుంది అనమాట. అవి తెచ్చుకొని వాటి బాడీలో ఇంజిన్స్ అని మిక్స్ చేసుకుని 7 పుక్కలతో ప్రాసెసింగ్ చేసుకున్న తర్వాతే లిక్విడ్ రూపంలో తేనెగా మారుతుందండి. సలైవా అంటారు. చాలా మంది తెలియక అవి తినేసి వచ్చి విసర్జిస్తే మనం తింటున్నాం అనుకుంటున్నారు. అలా కాదు. రాణిగా 2 years బతుకుతుందండి. రోజుకు వచ్చి 500 నుంచి 1000 గుడ్లు మైనపు గదుల్లో పెడుతూ ఉంటుంది. అది పెట్టిన గుడ్లు అనేవి ఓన్లీ వర్కర్ బీస్ గా డెవలప్ చెందుతూ ఉంటాయి. కాబట్టి ఆ వర్కర్ బీ బాడీ స్మెల్ రాణిగా బాడీ స్మెల్ ఒకే రకంగా ఉండటం వల్ల ఎంత లెక్క తిరిగినా కూడా ఏ బాక్స్లోకి ఆ బాక్స్లోకి వస్తుంది. కాదుకూడదని పక్క బాక్స్లోకి వెళ్ళినా కూడా ఒప్పుకోవండి, శత్రువుగా భావిస్తాయి. ఎందుకంటే అవి దాచుకున్నట్టు ఇవి దోచుకుంటాయని చెప్పేసి రానికుండా ఆపుతాయి. కాదుకూడదని లోనకెళ్తే చంపి బయటేస్తాయండి.